สวัสดีครับ เอฟซีพ่อใหญ่เปียก เอฟซีรถไถน้อย เจ้าแลดดง คลิปนี้ผมสิพามาเบิ่งการขึ้นโครงรถไถน้อยครับ หลังจากที่เอฟซีเอารถไถมา รถไถเดินตามมาก็เอาโครง เอาเครื่อง เอาหางออก เอาล้อออกครับ จากนั้นก็มานะครับ ช่างก็สิมาใส่โครงครับ นี่โครงเทิงสำหรับยึดแกนพวงมาลัยครับ กับกระปุก จากนั้นก็วางคานคัสซี คานหน้านะครับ อันนี้ก็คานสำหรับกระบอกนะครับ กระบอกไฮโดรลิกหน้านะครับ จากนั้นก็มาวางโครงเบาะ โครงรถนั่นแหละครับ แล้วก็ทางขึ้นคอนโซล มาเฮ็ดนี่ครับ สำหรับใส่อันหลังคา เสาหลังคา แล้วก็ชุดพ่วงหางยกนะครับ นี่ครับ คร่าวๆ ก็จังซี่แหละครับ